హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనకి టిట్కోకి సంబంధించి ఒక లేటెస్ట్ న్యూస్ అప్డేట్ అంటూ రావడం జరిగింది ఫ్రెండ్స్. దానికి సంబంధించిన పూర్తి వివరాలు అనేది మీకు ఈ వీడియోలో అందిస్తాను. కాబట్టి ప్రతి ఒక్కరు కూడా ఈ వీడియోని ఎండ్ వరకు చూడండి. ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి. అయితే ఇప్పటివరకు మీరు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అప్పుడు మాత్రమే మనం ఇటువంటి లేటెస్ట్ అప్డేట్ పెట్టినప్పుడు మీకు వెంటనే నోటిఫికేషన్ రూపంలో రీచ్ అవ్వడం జరుగుతుంది. ఇక లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోతే, ఇక్కడ చూస్తున్నారు కదా టిట్కో భవనాలు. ఈ యొక్క టిట్కో భవనాలకు సంబంధించి లేటెస్ట్ అప్డేట్ మనకి ఈరోజు వచ్చింది. దానికి సంబంధించి మనం చూసుకున్నట్లయితే ఇక్కడ మనకి నర్సీపట్నంలోని 2532 ఇళ్ల పనులు చేపట్టాలనేది తొలుత లక్ష్యంగా పెట్టుకున్నారన్నమాట గవర్నమెంట్. సో 7 బ్లాకుల్లో పనులు చేపట్టాల్సి ఉందంట. అయితే ఇప్పటివరకు మనకి 1440 ఇళ్ళు పనులు, అదేవిధంగా 70 నుంచి 80% పూర్తయిపోయినాయి అంట. చూస్తున్నారు కదా, ఈ యొక్క 1440 ఇళ్ల పనులు, ఇది మనకి 70 నుంచి 80% వరకు పూర్తయిపోయినాయి అంట ఇళ్ల నిర్మాణాలకు సంబంధించి. అదేవిధంగా మనకి 62.66 కోట్ల రుణాలని అందాల్సి ఉందంట ఇంకానా బ్యాంకుల నుంచి. సో ఈ నెలాఖరుకు మనకి 10 కోట్ల రూపాయలు అందజేయడం లక్ష్యంగా పెట్టుకున్నారంట. ఇక చూస్తే వచ్చే ఏడాది నుంచి ఈ యొక్క అప్పగింతల ప్రక్రియపై దృష్టి సారిస్తారంట. సో చూస్తున్నారు కదా, ఈ యొక్క టిట్కో ఇల్లు 80% వరకు పూర్తయినాయి కాబట్టి ఇంకా వచ్చే ఏడాది వీటిని ఒకరికొకరికి లబ్ధిదారులు కేటాయింపులు అనేది స్టార్ట్ చేస్తాం, వీరికి డిస్ట్రిబ్యూషన్స్ అనేది స్టార్ట్ చేస్తామంటూ చెప్తున్నారు. ఇక్కడ చూసినట్లయితే నేరుగా డబ్బు కట్టచ్చు అని కూడా ఇక్కడ చెప్పడం జరిగింది. సో బ్యాంకు రుణాలతో సంబంధం లేకుండా లబ్ధిదారులు చెల్లించాల్సిన వాటాదానం నేరుగా చెల్లించడానికి కూడా ప్రభుత్వం అనుమతించిందంట. సో ఎవరైతే ఈ యొక్క టిట్కో లబ్ధిదారులు ఉన్నారో వాళ్ళ వాటా కింద కట్టవలసిన అమౌంట్ని ప్రభుత్వం బ్యాంకుల నుంచి రుణాల రూపంలో వాళ్ళ పేరు మీదే తీసుకొని అది ఈ యొక్క టిట్కో సంస్థ కడుతూ జరిగింది. కానీ అలా కాకుండా ఎవరైనా ఇంట్రెస్ట్ ఉంటే కనుక డైరెక్ట్గా వాళ్ళు బ్యాంకు రుణంతో సంబంధం లేకుండా నేరుగా ఈ డబ్బు అనేది ఈ యొక్క టిట్కో రుణాలకు సంబంధించి డైరెక్ట్గా కట్టొచ్చు అంటూ కూడా చెప్తున్నారు. 1 లేదా 2 వాయిదాల్లో నేరుగా చెల్లించి తమ పేరిట ఇంటిని సచివాలయాల్లోనే రిజిస్ట్రేషన్ చేయించుకోవచ్చు అంటూ కూడా చెప్తున్నారు. సో ఈ అవకాశం వినియోగించుకొని ప్రతి ఒక్కరు కూడా వినియోగించుకోండి అంటూ చెప్తున్నారు. ఇక బ్యాంకు రుణం తీసుకొని వాయిదాల్లోనైనా సరే, అంటే ఇన్స్టాల్మెంట్లోనైనా కూడా చెల్లించవచ్చు అనమాట ఈ టిట్కో రుణాలకు సంబంధించి. సో రుణం తీరే వరకు కూడా ఇల్లు అనేది బ్యాంకు తాకట్లోనే ఉంటుందన్నమాట. సో ఈ యొక్క టిట్కో లబ్ధిదారులు ఎవరైతే ఉన్నారో వాళ్ళు కట్టవలసిన సొమ్ము రుణ రూపంలో బ్యాంకుల నుంచి తీసుకుంటారు కదా, వాళ్ళ యొక్క ఈ యొక్క టిట్కో ఇల్లుకి సంబంధించిన డాక్యుమెంట్స్ అన్నీ కూడా బ్యాంక్ దగ్గరే ఉండిపోతాయట. సో వాళ్ళ రుణం ఎప్పుడైతే తీరుతుందో అప్పుడే ఆ బ్యాంక్ వాళ్ళు వీళ్ళకి అప్పచెప్పడం జరుగుతుందన్నమాట, హ్యాండ్ ఓవర్ చేస్తారు. ఇప్పటి వరకు కూడా మనకి 382 మంది లబ్ధిదారులకు 7.61 కోట్ల రుణాన్ని బ్యాంకులు అనేది అందజేసినాయని ఇక్కడ చెబుతున్నారు. అదేవిధంగా 500 వాటాదానంతో ఇల్లు పొందిన నిరుపేదలకు రూపాయితోనే రిజిస్ట్రేషన్ కూడా చేయించి ఇస్తామంటూ చెప్తున్నారు. సో లబ్ధిదారులు ఈ యొక్క అవకాశాలను వినియోగించుకోవాలంటూ కూడా చెప్తున్నారు ఫ్రెండ్స్. సో చూస్తున్నారు కదా, మొత్తానికి మనకి ఈ యొక్క టిట్కో గృహాలకు సంబంధించి నిర్మాణాలు నర్సీపట్నంలో మనకి 2532 ఇళ్ల పనులు అనేది చేపట్టారు. అందులో మనకి 440 ఇల్లు పనులు 70 నుండి 80% పూర్తయిపోయినాయి అంట. ఇంకా మనకి వచ్చే ఏడాది నుంచి అప్పగింత ప్రక్రియ కూడా సారిస్తున్నారు. అదేవిధంగా ఈ యొక్క టిట్కో లబ్ధిదారులు ఎవరైతే వారు అంతో వాటా కింద డబ్బులు రుణం కట్టాల్సి ఉంటుందో అది మీరు డైరెక్ట్గా కట్టుకుంటే డైరెక్ట్గా కట్టుకోవచ్చు, లేదంటే బ్యాంకుల నుంచి తీసుకొని కట్టుకోవచ్చు. అయితే బ్యాంకుల నుంచి తీసుకొని మీరు రుణం తీసుకొని టిట్కోకి సంబంధించి కట్టాల్సి వచ్చినట్లయితే మీ యొక్క టిట్కో హౌస్ సంబంధించిన డాక్యుమెంట్స్ అన్నీ కూడా బ్యాంక్ వాళ్ళు తీసుకుంటారు. మీరు మొత్తం రుణం చెల్లించిన తర్వాతే ఆ బ్యాంక్ వారు మీకు ఇవ్వడం జరుగుతుందని కూడా చెప్పడం జరిగింది. సో ఇది మొత్తానికి ఈరోజు మనకి ఏపీలోని టిట్కో హౌస్ సంబంధించి లేటెస్ట్ న్యూస్ అప్డేట్స్ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మరొక అప్డేట్తో మరలా కలుసుకుందాం ఫ్రెండ్స్. థ్యాంక్ యూ.